మెగా వర్సెస్ అల్లు అన్నారు. రెండు కుటుంబాల మధ్య వివాదం అంటూ సోషల్ మీడియాలో కొందరు నిప్పు రాజేశారు. ఈ మంటలు ఇప్పట్లో చల్లారేలా లేవన్నారు. కట్ చేస్తే బన్నీని అరెస్ట్ చేశారన్న వార్త తెలియగానే మావయ్యలు ముగ్గురు వెలువెల్లాడిపోయారు. హుటాహుటిన అల్లు అర్జున్ ఇంటికి చేరుకున్నారు. సంధ్యా థియేటర్ తొక్కిసలాట కేసులో అల్లు అర్జున్ అరెస్ట్ అయ్యాడనే వార్త టాలీవుడ్కి షాక్ ఇచ్చినట్లయింది. ఈ విషయం తెలుసుకున్న మెగాస్టార్ చిరంజీవి హుటాహుట్న చిక్కడపల్లి పోలీస్ స్టేషన్కి బయలుదేరారు. అయితే పోలీస్ స్టేషన్కి వద్దని పోలీసులు వారించడంతో ఆగిపోయిన చిరంజీవి తన భార్యతో సహా అల్లు అర్జున్ ఇంటికి వెళ్లారు. బన్నీ అరెస్టు సమయంలో చిరంజీవి ఇంట్లో లేరు. విశ్వంబర మూవీ షూటింగ్లో ఉన్నారు. షూటింగ్ మధ్యలో ఈ న్యూస్ తెలిసిన వెంటనే ఎక్కడికక్కడ ప్యాకప్ చెప్పేసి హుటాహుటిన బయలుదేరి వచ్చేశారు. మెగా బ్రదర్ నాగబాబు కూడా ఈ విషయం తెలిసిన వెంటనే అల్లు అర్జున్ ఇంటికి చేరుకొని ధైర్యం చెప్పారు. తామంతా ఉన్నామని భరోసా ఇచ్చారు. మరో మావయ్య ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ కూడా బన్నీ అరెస్టు విషయం తెలిసి వెంటనే ప్రత్యేక విమానంలో హైదరాబాద్ బయలుదేరారు. పవన్ కళ్యాణ్ నేరుగా అల్లు అర్జున్ను కలవనున్నట్లు సమాచారం. నిన్నటి వరకు మెగా వర్సెస్ అల్లు అంటూ హడావిడి చేసిన వారికి ఆ కుటుంబం ఎంత ఐక్యంగా ఉంటుందో మరోసారి చెప్పినట్లయింది. సరిగ్గా అల్లు అర్జున్ అరెస్టు సమయంలో పవన్ కళ్యాణ్ ట్విట్టర్లో పెట్టిన పోస్ట్ వైరల్ అయింది. బన్నీ అరెస్టు విషయం అప్పటికి పవన్కి తెలియదు. పవన్ పెట్టిన ట్వీట్ ఏంటంటే, కలిసి ఉంటే నిలబడతాం, విడిపోతే పడిపోతాం అని అర్థం వచ్చే ఇంగ్లీష్ కొటేషన్ షేర్ చేశారు. రాష్ట్ర అభివృద్ధిని ఉద్దేశించి పవన్ కళ్యాణ్ ఈ ట్వీట్ పెట్టారు. కొందరు కావాలనే ఈ ట్వీట్ను బన్నీకి ముడిపెట్టారు. కానీ ఈ ట్వీట్ కేవలం ఏపీ అభివృద్ధి గురించి మాత్రమే అని పవన్ పోస్ట్ చేశారు. ఇక్కడ గమనించాల్సిన మరో విషయం ఏంటంటే, అందరం కలిసి ఉండాలని ఆకాంక్షించే పవన్ కళ్యాణ్ కుటుంబం విషయంలోనూ అదే కోరుకున్నారు. అందుకే అల్లు అర్జున్ అరెస్టు వార్త తెలియగానే ప్రత్యేక విమానంలో హైదరాబాద్ చేరుకున్నారు. తామంతా ఒకటే అని మరోసారి క్లారిటీ ఇచ్చారు మెగా బ్రదర్స్. మరోవైపు అల్లు అర్జున్ అరెస్టు తర్వాత సినీ రంగానికి చెందిన ప్రముఖులంతా ఆ కుటుంబానికి ధైర్యం చెబుతున్నారు. తెలంగాణ ఫిలిం డెవలప్మెంట్ బోర్డు చైర్మన్గా ఉన్న దిల్ రాజు చిక్కడపల్లి పోలీస్ స్టేషన్ వెళ్లారు. పలువురు ఇండస్ట్రీ ప్రముఖులు అల్లు అర్జున్ ఇంటికి చేరుకున్నారు. పుష్ప 2 విడుదలకి ముందు రోజు సంధ్యా థియేటర్లో జరిగిన తొక్కిసలాట ఘటనకి సంబంధించి అల్లు అర్జున్ అరెస్ట్ అయ్యారు. అరెస్ట్ అనంతరం బన్నీని పోలీసులు చిక్కడపల్లి పోలీస్ స్టేషన్కు తరలించి స్టేట్మెంట్ని రికార్డ్ చేశారు. ఆ తర్వాత వైద్య పరీక్షలు నిర్వహించి నాంపల్లి కోర్టులో హాజరుపరిచారు. నాంపల్లి కోర్టు అల్లు అర్జున్కు 14 రోజుల రిమాండ్ విధించింది. తనపై నమోదైన కేసు కొట్టేయాలి అంటూ అల్లు అర్జున్ క్వాష్ పిటిషన్ దాఖలు చేశారు. మరోవైపు సంధ్యా థియేటర్ ఘటనలో మృతి చెందిన రేవతి అనే మహిళ భర్త నేరుగా ఈ విషయంపై స్పందించాడు. ఈ ఘటనతో అల్లు అర్జున్కు ఎలాంటి సంబంధం లేదన్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.